އައްސަލާމު ޢަލައިކުމް. ކޮބާ؟ ހަގީގީ ހިނިތުންވުމަކާއެކުގަ ދިރިއުޅުން ހޭދަކުރުމަށް ބޭނުންތޯ؟ އެހެންވީމާ އަޅުގަނޑާ އެކީގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ތައްޔާރުތޯ؟ އަޅުގަނޑު މި ކިޔާދޭ ތިން ކަމަކަށް ފޯކަސް ކޮށްލަން އިނގޭތޯ؟ އޯޑިއޯއިން ހިއްސާކުރުމުގެ އެންމެ ބޮޑު ސަބަބަކީ ވެސް ބޮޑަށް ތިބޭފުޅުންނަށް ކޮންސަންޓްރޭޓް ކުރަން ފަސޭހަވާނެތީވެ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހިއްސާކޮށްލާނީ މާޒީއާ ތަޅާފޮޅުން ހުއްޓާލަން ޖެހޭ ސަބަބު އިނގޭތޯ؟ މާޒީ ހަނދާން ނައްތާލަން އަޅުމެން އެބަ ޖެހޭ. މާޒީ ހަނދާން ނައްތާ ނުލެވޭކަމުގަ ވާނަމަ، އޭގެ ނަތީޖާއެއް ގޮތުން މާޒީގެ ހިތި ހަނދާންތައް ދިރުވާ އާލާ ކުރެވިގެންދާނެ، އަދި އެއާއެކީގަ ސިކުނޑީގެ ހަމަނުޖެހުން އިތުރުވެގެންދާނެ. އެހެންނޫންތޯ؟ މާޒީގެ ހިތްދަތި ތަސްވީރުތައް ބެލުމަކީ އޭގެ ސަބަބުން މިހާރުގެ ދިރިއުޅުމަށް ހަމަނުޖެހުން ގެނުވާނެ ކަމެއް. މިކަން ތިބޭފުޅުން ގަބޫލު ކުރައްވާނެ. މިއާއެކީގަ އަމިއްލަ ނަފްސު އެހެން މީހުންނާ އަޅާ ނުކިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މީ އަޅުގަނޑުގެ ދެވަނަ ޕޮއިންޓް. ނަފްސުގެ ވާދަވެރިކަމަކީ އުފާވެރިކަމާ ހިނިތުންވުން ގެއްލުވާލާ ކަމެއް. އަދި މިއާއެކީގަ ފިތުނަޔާ ހަސަދައިން ސިކުނޑި ތަޣައްޔަރު ކުރުވާ ކަމެއް. އަޅުގަނޑު ތިންވަނަ ޕޮއިންޓަކީ އެއީ ތިމާގެ އުފާވެރިކަމުގެ ލަގަން އޮތީ ޚުދު ތިމާގެ އަތުގަކަން އަބަދުވެސް ގަބޫލުކުރުން އަދި ހަމަ އެއާއެކީގަ އެގޮތަށް ޢަމަލުކުރުން މުހިއްމުކަން. އިނގޭތޯ؟ މި ޕޮއިންޓަށް ބަލާއިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ މިސާލަކަށް ތިމާ ކުރާ ކަމަކުން ލިބޭ އުފަލާ ހިތާމަ ތަޙައްމަލް ކުރާ މީހަކީ ޚުދު ތިމާކަމުގަ ވާނަމަ، އެކަމެއްގެ ގޮތްކިޔުމުގެ ފުރިހަމަ އިޚްތިޔާރާ ބާރު އޮންނަ މީހަކީ ތިމާއަށް ވާންޖެހޭ. އަދި އެކަމެއް ނިމުމުގެ ފުރިހަމަ ބާރާ އިޚްތިޔާރު އޮންނަ މީހަކީ ތިމާއަށް ވާންޖެހޭ. ހެޔޮއެދޭ މީހުން ޝާމިލު ނުކުރާށެކޭ ނޫން، ނަމަވެސް އެއީ ޚިޔާލު ފާޅުކުރާ މީހުން ގޮތުގަ. ފަހަރެއްގަވެސް ގޮތް ނިންމާ މީހާ ގޮތުގައެއް ނޫން. އިނގޭތޯ؟ ދެން މިހާ ހިސާބުން ހިނގާ ދެއްތޯ އަޒުމް ކަނޑައަޅަމާ. އެހެންވީމާ، ތިބޭފުޅުން ހައްދަވާނެ ގޮތަކީ، އަބަދުވެސް އަޅުގަނޑު ސެޝަންތަކުގަ ކިޔާދޭ އުސޫލުން ދެލޯ މަރާލަންވީ. އިނގޭތޯ؟ އެންމެ މިހާ ހިސާބުން ދެން އަޅުމެން އަޒުމް ކަނޑައަޅަންވީ ހިނިތުންވުމާއެކީގަ ދިރިއުޅުމަށްޓަކާ މާޒީއާ ތަޅާފޮޅުން ހުއްޓާލަން، އަދި އެއާ އެކީގަ އަމިއްލަ ނަފްސު އެހެން މީހުނާ އަޅާ ނުކިޔަން، އަދި އެއާ އެކީގަ ތިމާގެ އުފާވެރިކަމުގެ ލަގަން އޮންނަ މީހަކީ ޚުދު ތިމާއަށް ވާން. އެހެންވެ މިހާ ހިސާބުން ލޯ މަރާލަންވީ. އިނގޭތޯ؟ ލޯ މަރާލާފަ، ހަށިގަނޑަށް ހަމަހިމޭންކަމުގެ ވަގުތުކޮޅެއް ގެނެސްދީފަ، ނޭފަތުން އެތެރެއަށް ނޭވާލާންވީ، އެތެރެހަށި ފުރެންދެން. އެއާ އެކީގަ އަނގައިން އެ ނޭވާ ބޭރުކޮށްލަންވީ، އެތެރެހަށި ހުސްވަންދެން. މިގޮތަށް ހަތް ފަހަރު ހައްދަވާނީ. މިއާ އެކުގަ ދެން ލޯ ހުޅުވާ ނުލާ، އަޅުގަނޑު މި ކިޔާ އެއްޗެއްސަށް ބޮޑަށް ފޯކަސް ކުރަންވީ، ކޮންސަންޓްރޭޓް ކުރަންވީ. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑު އަޒުމް ކަނޑައަޅަނީ މާތް ﷲ ގެ ވާގިފުޅާއެކު، މިއަދަށް ފަހު މާޒީގެ ޞަފްޙާތައް ނުހުޅުވަން. މިއަދު އަޒުމް ކަނޑަ މިއަޅަނީ މާތް ﷲ ގެ ވާގިފުޅާއެކު، މާޒީގެ ހިތްދަތި ހަނދާންތަކުން ނުކުތުމަށް. މާތް ﷲ ގެ ވާގިފުޅާއެކު، މިއަދު މި ފަށާ އާ ފެށުމަކީ، މާޒީން ލިބުނު ޢިބުރަތްތަކުން ބާރުވެރިކަން ހޯދާ، މުސްތަޤްބަލް އުޖާލާ ކުރުވާނެ ފެށުމެއް. މިއަދުން ފެށިގެން މާތް ﷲ ދެއްވާފަވާ ގިނަގުނަ ނިޢުމަތްތަކަށް ވިސްނާ ފިކުރުކޮށް ޝުކުރުވެރިވާނަން. މިއަދުން ފެށިގެން މާތް ﷲ ދެއްވާފަވާ ގިނަގުނަ ނިޢުމަތްތަކަށް ވިސްނާ ފިކުރުކޮށް ޝުކުރުވެރިވާނަން. މިއަދުން ފެށިގެން މާތް ﷲ ދެއްވާފަވާ މަތިވެރި ގިނަގުނަ ނިޢުމަތްތަކަށް ވިސްނާ ފިކުރުކޮށް ޝުކުރުވެރިވާނަން. އަލްޙަމްދުލިއްލާހި. މާތް ﷲ ގެ ވާގިފުޅާއެކު މިއަދު މި ފަށާ އާ ފެށުމަކީ ސާބިތުކަމާއެކު ފަށާ ފެށުމެއް. މާތް ﷲ ގެ މިންވަރުފުޅުން މިއަޅާޔަށް ދެއްވާ ނިޢުމަތެއް ހިފެހެއްޓުމުގެ ބާރެއް އެހެން އެއްވެސް އިންސާނަކަށް ލިބިގެނެއް ނުވޭ. މިކަން މިއަޅާގެ ހިތުގެ އަޑިން ގަބޫލު ކުރަން. މިފަށާ އާ ފެށުމާއެކު ހަސަދަޔާ ފިތުނައިން ހިތާ ސިކުނޑި ސާފުކޮށްފިން. މިފަށާ އާ ފެށުމާއެކު ހަސަދަޔާ ފިތުނައިން ހިތާ ސިކުނޑި ސާފުކޮށްފިން. މި ފަށާ އާ ފެށުމާއެކު ހަސަދަޔާ ފިތުނައިން ހިތާ ސިކުނޑި ސާފުކޮށްފިން. މާތް ﷲ ގެ ވާގިފުޅާއެކު، އަހަރެންގެ ޙަޔާތަށް އުފާ ފާގަތިކަން ގެނައުމުގެ ފުރިހަމަ ޒިންމާޔާ މަސްއޫލިއްޔަތު އަހަރެން ނަގައިފިން. މާތް ﷲ ގެ ވާގިފުޅާއެކު، އަހަރެންގެ ޙަޔާތަށް އުފާ ފާގަތިކަން ގެނައުމުގެ ފުރިހަމަ ޒިންމާޔާ މަސްއޫލިއްޔަތު އަހަރެން ނަގައިފިން. މާތް ﷲ ގެ ވާގިފުޅާއެކު، އަހަރެންގެ ޙަޔާތަށް އުފާ ފާގަތިކަން ގެނައުމުގެ ޒިންމާޔާ މަސްއޫލިއްޔަތު އަހަރެން ނަގައިފިން. މާތް ﷲ ގެ ވާގިފުޅާއެކު، މިއަދު މި ފަށާ އާ ފެށުމަކީ އަހަރެންގެ ނަފްސަށް ހަމަޖެހުން ގެނުވާނެ އުފާވެރި ފެށުމެއް. މާތް ﷲ ގެ ވާގިފުޅާއެކު، ފަސްއެނބުރި ނުބަލާ ހިތްވަރާއެކު ގަދައަޅާ މަސައްކަތްކޮށް ހަޔާތަށް އުފާވެރިކަމާ ހިނިތުންވުން ގެނުވާނަން. މާތް ﷲ ގެ ވާގިފުޅާއެކު ފަސްއެނބުރި ނުބަލާ ހިތްވަރާއެކު ގަދައަޅާ މަސައްކަތްކޮށް ހަޔާތަށް އުފާވެރިކަމާ ހިނިތުންވުން ގެންނާނަން. މާތް ﷲ ގެ ވާގިފުޅާއެކު ފަސްއެނބުރި ނުބަލާ ހިތްވަރާއެކު ގަދައަޅާ މަސައްކަތްކޮށް ހަޔާތަށް އުފާވެރިކަމާ ހިނިތުންވުން ގެންނާނަން. މިހާ ހިސާބުން ކުރިންވެސް ހަމަ ނޭވާލީ ގޮތަށް މަޑުމަޑުން ނޭފަތުން އެތެރެއަށް ނޭވާލާފަ، ހަށި ފުރުމުން އަނގައިން ހަށި ހުސްކޮށް ނޭވާލާންވީ. ތިން ފަހަރު މިގޮތަށް ނޭވާލާފަ، ހިނިތުންވެލަމުން ލޯ ހުޅުވާލަންވީ. ކޮބާ، ކޮންކަހަލަ އިހުސާސްތަކެއްތޯ ކުރެވުނީ؟ ސިކުނޑިއަށް ލުއިކަން އިހުސާސް ކުރެވުނުތޯ؟ ނަފްސަށް ހަމަޖެހުން ގެނުވިތޯ؟ އާދެ، މިފަދަ ވީޑިއޯއެއް ނޫނީ އޯޑިއޯއެއް ނަމަވެސް ހިއްސާކޮށްލަދިނުމަށް އެދި، ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑަށް މެސެޖު ކުރާތާ ދުވަސްކޮޅެއް ވެއްޖެ. ނަމަވެސް އަޅުގަނޑުގެ ވެސް ހާލަތު ހުރި ގޮތުން ކުޑަކޮށް ބަލިކޮށް އުޅެވުމާ އެކީގަ އަޅުގަނޑަށް ހަމަ ހިއްސާ ނުކުރެވި ތަންކޮޅެއް ލަސްވި. އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް މާފަށް އެދެން. އަދި ހަމަ އެއާއެކު މޫންޓީއާއެކުގަ ހިނިތުންވެލުމަށް ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ހިތުގެ ފުންމިނުން ވަރަށް ލޯތްބާ އެކީގަ އަޅުން ހަމަ ޝުކުރުވެރިވަން. ޝުކުރިއްޔާ.